기침이랑 가래 이것 때문에 굉장히 지금 고생을 많이 하고 계실 텐데, 나오는 분들은요 진짜 나는 이걸로 먹어요, 나는 요거를 먹어요, 난 이렇게 관리합니다. 저마다 맞는 방법들이 있으실 거예요. 근데 기침을 많이 하시는 분이랑 가래가 많이 끓는 분이랑 이게 좀 다르더라고요, 여러분들. 그거에 맞는 약도 다르니까 꼭 구분해서 챙겨 드시기를 권해드리겠고, 가래가 많이 있으신 분들은요 우리가 진해 거담제라고 하는 약을 약국에 가서 찾으셔야 돼요. 그리고 기침이 많은 분들은 기침을 많이 합니다 라고 정확하게 말씀을 해주셔야 돼요. 그러니까 가래랑 기침이랑 똑같은 거지 이게 아니라 다른 거니까 여러분한테 맞는 약을 골라서 맞게 복용하셨으면 좋겠습니다. 기침과 가래는 다르다.